자, 이제 자자. 아줌마, 저 이야기 하나만 더 들려주시면 안 돼요? 안 돼요. 잘 시간이에요. 여기 나 이 덮친데. 어디? 여기? 금방 나을 거예요, 작가님. 이제 정말 자야죠? 근데 아줌마, 다친 곳은 왜 자꾸 까먹게 되지? 자꾸 까먹으니까 답답해. 아픈 기억은 금방 사라지는 게 좋으니까. 아팠던 기억 남겨둬서 뭐 하려고. 메리! 요나스 장난쳐요. 야, 요나스, 너 규칙 위반하면 아버지한테 혼나잖아. 얼른 누워! 자야. 왜요 또 작가님? 아줌마, 저 동아리 썼어요. 아줌마가 나오는 동화예요. 내가? 들어보세요. 외로웠던 아이들이 있었죠. 매일 눈물 흘리던 아이들이었죠. 그 눈물 비가 되어 흐르던 어느 날 아이 하나 기도했죠. 엄마 보내주세요. 하늘에서 우산 타고 예쁜 아줌마 내려온 그 처음인 행복들이 이제 우리에게로. 요나스, 정말 예쁜 이야기구나. 이걸 정말 네가 다 쓴 거야? 응, 이거 다 내가 쓴 거예요. 하지만 이젠 정말 자야 할 시간이에요. 자, 기특하지? 우리 요나스. 얼른 자리로. 대신 내일은 우리 다 같이 요나스의 이야기를 한번 들어볼까? 요나스! 그럼 내일부터 동화책으로 만들자. 그림은 내가 그려줄게. 진짜? 와, 헤르만 멋진걸. 혜름아, 너 내일 나랑 종이새 만들기로 했잖아. 맞아. 100마리 적어주기로 했지. 뭐야, 그럼 나는. 순서를 기다려야지. 기특하지 우리 요나스. 자, 모두 자리에 누웠니? 아줌마, 행동만 하면 나 그만 좀 그려줄게. 안녕히 주무세요. 너희들 안 잘 거니?